พี่น้องที่เคารพคะ บางคนอาจจะมองว่าเฮาอยู่อีสานนี่ เป็นพื้นที่ที่แห้งแล้ง มีแต่ความยากลำบาก แต่นกสิเล่าปันฟังว่าเฮาเข้าใจผิดมาโดยตลอดนะคะ นกเองเคยไปอยู่ประเทศอิสราเอล หลังจากที่นกจบปริญญาตรี นกไปเป็นนักวิจัยอยู่ประเทศอิสราเอล นกไปฮอดประเทศนั้นตอนกลางคืน ก็บ่เห็นแล้วว่าอีหยังเป็นหยัง ตื่นมาตอนเช้า มืนตาขึ้นมา ทะเลสาบสุดลูกหูลูกตาค่ะ นกยังคิดว่า ห่วย คนเมืองนี่เขาสิกินอีหยังนะคะ บ่มีหญ้าจักเส้นค่ะ บัดแล้วตอนเช้าเขาก็เอารถมารับไปศูนย์วิจัย นกก็เลยได้ไปเห็นความจริงว่า อิสราเอลมันจัดการในทุกอย่างค่ะ พืชพันธุ์ธัญญาหารเขาบ่มีแบบเหี่ยวๆ น้อยๆ ดอกค่ะ หมากเห็ดก็หน่วยใหญ่ๆ ทุกอย่างนะคะ ผักนี่บ่มีเหี่ยว มีแต่อุดมสมบูรณ์ นกอยู่อิสราเอลมาปีหนึ่ง บ่เคยน้ำบ่ไหล บ่เคยไฟดับ เพราะเขาสามารถจัดการทรัพยากรเขาได้ การไปอยู่นั่นปีหนึ่งมันเปลี่ยนแนวคิดนกไปโดยสิ้นเชิงเลยค่ะ ที่เฮ็ดให้นกต้องเฮ็ดงานแบบบ่รู้จักเหน็ดเหนื่อย เพราะนกก็ต้องการให้สกลนครของเฮาเปลี่ยนแปลง เพื่อลูกหลานของเฮาคือกันค่ะ ขอกราบขอบคุณ ดีใจค่ะที่ได้เจอกันมื้อนี้ค่ะ ขอบพระคุณมากๆ ค่ะ